హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు ఈ వీడియో ఏంటా అనుకుంటున్నారా? ఈరోజు మనం వచ్చాము పులికాట్ లేక్లో చేపలు ఎలా పడతారు అనేది మన కాన్సెప్ట్ ఈరోజు. సో ఇక్కడ మీరు చూస్తున్నారు కదా ఫ్రెండ్స్, ఇదంతా కూడా పులికాట్ లేకే అనమాట. ఆంధ్ర నుంచి స్టార్ట్ అయ్యేసి శ్రీహరికోట ఉంది కదా, అటు సైడు వేనాడు, అటువైపు నుంచి తమిళనాడుకు అక్కడ వెళ్తుందన్నమాట. వేనాడు పక్కనుండే లేకే పులికాట్ లేక్. ఇదంతా కూడా పులికాట్ సరస్సులో కలిసి పులికాట్ కాలువలు అనమాట. ఈ వీడియోని స్కిప్ చేయకుండా లాస్ట్ వరకు చూసేయండి, మీకైతే మంచి ఎక్స్పీరియన్స్ దొరుకుతుంది ఇందులో. ఫ్రెండ్స్, ఈ కాలువలో చేపలు ఎలా పడతారు ఇప్పుడు చూద్దాం మనము. అక్కడ కనిపిస్తున్నాయి కదా బోట్స్, ఈ బోట్స్ ఎత్తుకొని వెళ్తారనమాట ఈ కాలువ గుండా. సో ఇక్కడ చూడండి మీరు, చేపలు ఎలా వల వేస్తున్నారు. ఇక్కడ చేపలు పట్టడానికి అయితే వస్తున్నారు. ఫ్రెండ్స్, వారి దగ్గరికి అయితే వచ్చేసారు. చూద్దాం ఇప్పుడు వాళ్ళు ఎలా వేస్తారు అలా అనేది ఈ కాలువ గుండా. వీళ్ళు ఎలా వేస్తున్నారంటే ఇటు సైడ్ నుంచి అటు సైడ్కి రౌండ్గా చుట్టేస్తున్నారు అనమాట. 180 డిగ్రీస్లో నెట్ అయితే వేస్తున్నారు. మనం కిందకి వెళ్ళి చూద్దాం ఫ్రెండ్స్. కిందకైతే వచ్చేసాము. ఇక్కడ చూస్తున్నారు కదా, ఆల్రెడీ నెట్ వేశారు చేపల కోసం అనేసి. ఇవి చేపలు ఎలా ఉన్నాయంటే మనుషుల కంటే తెలివైన వాటిలాగా ఉన్నాయి. ఎందుకంటే వాళ్ళ పాటికి వాళ్ళేమో అక్కడ వల వేశారు, బెదిరిస్తున్నారు, కట్టెత్తుకుని కొడుతున్నారు అక్కడ. ఇక్కడ చేపలు చూస్తే దుంకి వెళ్ళిపోతున్నాయి అటు సైడ్కి. గమనిస్తున్నారు కదా, ఇక్కడ ఒక చేప అయితే వలలో చిక్కుకునింది. చూద్దాం రండి. చూస్తున్నారు కదా ఫ్రెండ్స్, ఇలా వల వేసి చేపల్ని తరుముతారనమాట. కట్టెత్తుకొని వాటర్ మీద కొడతా ఉంటారు దిగేసి. సో దానివల్ల ఏమవుతుందా అంటే చేపలు బెదిరి ముందుకు వస్తాయి కదా, అప్పుడు వలలో చిక్కులుకుంటాయి అనమాట. కొన్ని తెలివైన చేపలు ఏం చేస్తారంటే వల దాటుకొని వెళ్ళిపోతాయి అనమాట. ఇందాక మీరు చూసినట్టు దాటుకొని వెళ్ళిపోతున్నాయి. చూడండి ఫ్రెండ్స్, వల వాళ్ళు వేసి ఒక అర్ధగంట కూడా కాలేదనమాట. జస్ట్ 10-15 నిమిషాలకంతా వల ఎత్తుకొని వచ్చేస్తున్నారు మళ్ళీ రివర్స్లో. చూద్దాం ఎన్ని చేపలు పడినాయో. పర్లేదు ఫ్రెండ్స్, ఒక మోస్తరుగా అయితే పడ్డాయి. వాళ్ళు చెప్పడం ఏమంటే వాళ్ళు ఇంకొంచెం ముందుకెళ్ళి వేస్తామనేసి అన్నారు. అందుకనేసి మీకు చేపలు చూపించలేదు. మీకు లాస్ట్లో చూపిస్తాను వాళ్ళ వేట ఎంత జరిగింది. వేట జరిగిన తర్వాత
వాళ్ళు దాన్ని ఎలా సేల్ చేస్తారనేసి. ఇక్కడ గమనించండి, కింద నీళ్ళల్లో ఎన్ని చేపలు తిరుగుతున్నాయో. లైటింగ్ లేని ప్రదేశంలో నుంచి మీరు గమనించారంటే కనుక మీకు క్లియర్గా కనపడతాయి అన్నమాట ఎన్ని చేపలు ఉన్నాయి ఏమనేసి. ఇందులో రకరకాల చేపలు అయితే ఉన్నాయి. మీరు చూస్తున్నారు కదా, ఒక అక్వేరియంలో చేపలు ఎన్ని ఉంటాయో ఆ విధంగా కనిపిస్తున్నాయి అన్నమాట ఒకే చోట ఇక్కడ. చేపల వేట అయిన తర్వాత వారు ఇలా పక్కకు వచ్చేసి వాటిని గ్రేడింగ్ చేస్తారనమాట. గ్రేడింగ్ అంటే ఏం చేస్తారంటే వలలో పడిన చేపలన్నింటినీ తీస్తారు. ఏవైతే చిన్న చేపలు ఉంటాయో ఆ చిన్న చేపలను మళ్ళీ తిరిగి నీళ్ళలో వేసేస్తారనమాట. మీరు ఇక్కడ గమనించారంటే కొన్ని చేపల్ని పక్కకేస్తారు, ఇంకా కొన్ని పక్కకు తోసేస్తారనమాట నీళ్ళకి. ఇక్కడ గమనించండి ఫ్రెండ్స్, ఒకసారి చేపలని వేసిన తర్వాత వాటిని క్లీన్ చేస్తారు నీళ్ళల్లో నుంచి. చూస్తున్నారు కదా, ఆ సంచి పట్ట కింద కూడా చాలా చేపలు ఉన్నాయి. అలా గ్రేడ్లో మొత్తం అంతా క్లీన్ చేసిన తర్వాత ఒక బకెట్లోకి వేసుకొని అదే బ్రిడ్జ్ మీదకి వచ్చి రోడ్లో పెట్టి అమ్మేస్తారనమాట. అవన్నీ పొద్దున్నే వేట సాగించడము, మధ్యాహ్నం ఒక 3-4 గంటల నుంచి దాన్ని అమ్మడం స్టార్ట్ చేస్తారు. సాయంత్రానికి అయితే చేపలు అయితే పూర్తిగా అయిపోతాయి. చేపలను అయితే పైకి తీసుకొచ్చారు. మనం కూడా పైనే ఉన్నాము, వెళ్ళి చూద్దాం రండి ఎన్ని చేపలు ఉన్నాయి అక్కడ. ఇక్కడ ఉన్న వాటిలో ఇదే పెద్ద చేప, దీనిని మొయ్యలు అంటారంట. ఇక్కడ మీరు చూస్తున్నవి మొయ్యలు మరియు జిలేబీ చేపలు. ఇక్కడ నెక్స్ట్ వీడియో నుంచి నేను వాయిస్ అలానే పెట్టాను, చూడండి, మీరు కూడా గమనించండి. అప్పటికప్పుడు పట్టిన చేపలకి భలే గిరాకీ ఉంటుందండి. ఇక్కడ చూస్తున్నారు కదా ఎంతమంది గుమికూడు ఉన్నారు జనాలు ఈ రోడ్డు పైన వెళ్ళే వాళ్ళు. ఇది పెద్దది భయ్యా చూడు. ఫ్రెండ్స్, ఇక్కడ మనం చూస్తున్న చేపలు చిందులు తుల్లులు అంటారంట. వీటికి మంచి గిరాకీ ఉంటుంది. వీళ్ళైతే కిలో 200 నుంచి 300 రూపాయలు మధ్యలో అమ్ముతారు. అది ఎంత నేను అడగలేదు వీళ్ళని. ఫ్రెండ్స్, ఇదే మన ఈ రోజుటి వీడియో. చేపలు అయితే రకరకాల చేపలు ఉన్నాయి, వాటి పేర్లు నాకు కూడా కరెక్ట్గా తెలియదు, సో అందుకే ఎక్స్ప్లెయిన్ చేయలేకపోయాను. మీకు ఎవరికైనా తెలిసింటే కింద కామెంట్లో నాకు తెలపండి. ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చిందని ఆశిస్తున్నాను. ఇలాంటి మరిన్ని మంచి వీడియోల కోసం నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోకుండా ఉంటే సబ్స్క్రైబ్ చేసుకోండి, ఒక లైక్ చేయండి అండ్ షేర్ చేయండి. థ్యాంక్ యూ.